네, 계속해서 여러분의 사연 조금 더 만나볼게요. 5001님께서 어제 태연 씨가 숲디는 대본 잘 외우니까 대본 주지 마세요 했는데 이거 알고 있었나요? 지금 노래 나오면서 너무 신나갖고 또 좋아하는 노래가 나왔어요. 제가 저희 노래 중에서도 되게 좋아하는 노래가 나와갖고 제가 지금 너무 신나갖고 제가 끝까지 한번 유지해보도록 하겠습니다. 아, 이거 저희 엄마께서 보내줬어요. 저보고 이제 태연이가 이렇게 말했는데 야, 너 대본 없이 해봐라 이렇게 하셨고 네, 저는 아직은 금발이 남아있기 때문에 금디로 가겠습니다.